తిరుపతి దగ్గర కపిలేశ్వర స్వామి టెంపుల్ జలపాతం అన్నమాట. ఫస్ట్ టైం నేను లైఫ్లో జలపాతాన్ని చూడడం. వెరీ హ్యాపీ టు హియర్ టుడే. ఇట్ ఈస్ ఎ బ్లెస్డ్ టుడే ఆఫ్ గాడ్, మై గురూజీ అనిల్ కుమార్ జోషి, మై గురూస్ శ్రీ నిఖిలేశ్వరానంద్, and my guruji from Sachidanand, and my guruji Sri Dakshinamurti Gurudev. ఈ కపిల తీర్థంలోని జలపాతం ఇది. యాక్చువల్గా నేను ఇందులో స్నానం చేయాలనుకుంటున్నాను. ఇది కోనేరు కూడా ఉంది. స్నానం చేయాలనుకున్నాను కానీ సాధ్యం కాలేదు. అప్పటికే ఆల్రెడీ స్నానం చేసేసాను. నెక్స్ట్ టైం వస్తే ఖచ్చితంగా స్నానం చేస్తాను నేను, డెఫినెట్గా. కపిలేశ్వర స్వామి వారి ఆలయం.